สวัสดีครับ มาชมอันวิธีคิดสูตรเนาะครับเนาะ แจกสูตร สูตรก็มีหลายเล่มในสองเล่มพุ้นเนาะครับเนาะ อันนี้สูตรคู่คี่เนาะครับเนาะ งวดก่อนได้คู่เนาะครับ มาสูตรหนึ่งครับ อ้าว จัดการละบัดนี้ นี่ก็ 4 เนาะครับเนาะ 6 4 24 บวกกับ 4 ได้ 8 เนาะ 8 บวก 6 ได้ 4 เนาะครับเนาะ 4 เพิ่มขึ้นเป็น 5 เนาะครับเนาะ 5 บวก 2 7 เนาะครับเนาะ 7 บวก 4 ได้ 1 เนาะครับเนาะ งวดต่อมาออกหยัง ออก 29 26 เนาะครับเนาะ นะครับนี่ 29 26 เนาะ ผิดงวดหนึ่งเนาะครับนี่เนาะ มีผิดมีถืกคือกันเนาะครับเนาะ สูตร เฮามาจับใส่คือนี่ ได้ 0173 นี่เห็นบ่ครับ 1 กับ 3 มา 1 เนาะครับเนาะ นี่บ่ชนเนาะครับเนาะ ส่วน 7 ก็บ่มาเนาะครับเนาะ มา 6 6 4 24 เนาะ 4 บวก 0 ได้ 4 4 บวก 6 ได้ 0 เนาะครับเนาะ 0 นับเพิ่ม 1 เนาะครับเนาะ 1 บวก 2 3 3 บวก 4 เนาะครับ เป็น 7 เนาะครับเนาะ งวดต่อมาออกบ่ครับ มา 0 เนาะครับนี่ ส่วน 0 อยู่เนาะครับนี่ ส่วน 0 เนาะครับเนาะนี่ มา 0 เนาะครับเนาะ งวดต่อไปเนาะครับเนาะ ระหว่าง 0 0 สี่เทื่อก็ได้ 0 ได้ 9 9 บวก 6 ได้ 5 เนาะครับเนาะ 5 เพิ่มขึ้นเป็น 6 เนาะครับเนาะ 6 บวก 2 8 เนาะครับเนาะ 8 บวก 4 ได้ 2 เนาะครับเนาะ มันสิส่วนหยังเนาะครับ ส่วน 8 กับ 6 เนาะครับเนาะ ส่วน 8 กับ 6 สูตรนี้เลยบาดนี้ สูตรคู่คี่เนาะครับเนาะ นี่ ได้คู่ งวดก่อนได้คู่ บ่มา มาเบิ่งใส่สูตรนี้เนาะ ได้คู่ ส่วน 0 นี่เนาะครับ มา 0 งวดนี้ งวดต่อมาได้ตัวเก่า ส่วน 0 กับ 6 มาเบิ่งสูตรตัวนี้ ได้คู่ ส่วน 6 เนาะ ส่วน 6 เนาะครับเนาะ 6 กับ 0 แสดงว่า 6 เนาะครับเนาะ น่าสิมา เพราะว่า 6 ส่วน 1 ส่วน 2 ส่วน 3 ส่วน 4 งวดที่แล้ว 0 ส่วน 1 ส่วน 2 ส่วน 3 เนาะครับเนาะ บัดนี้ 6 ส่วน 4 ตัวเนาะครับเนาะ น่าสิมาเนาะครับเนาะ 6 ตัวเดียวเนาะครับเนาะ ลองเบิ่งงวดหน้าเนาะครับเนาะ ส่วน 6 ตัวเดียวเนาะครับ สี่สูตร นี่ วงไว้เนาะครับเนาะ สูตรสี่ตัวจับส่วนกันแบบนี้เนาะครับเนาะ ส่วนสามตัวยังมาเนาะ ส่วน 0 ส่วน 0 ส่วน 0 เนาะ นี่ก็ส่วน 6 6 6 6 เนาะครับ เอาได้ตัวเด่นตัวหนึ่งเนาะครับเนาะ สูตรมีเข้ามีหลุดเนาะครับเนาะ ขอบคุณเพื่อนๆ เนาะครับเนาะ ที่เข้ามารับชมเนาะครับเนาะ รับชมคลิปให้จบแหน่เด้อครับ พอได้ผ่านเวลาไวๆ เนาะครับเนาะ กว่าสิถึง 4,000 ก็บ่ง่ายเนาะครับเนาะ